亲爱的观众朋友， 亲爱的戏迷朋友们， 大家晚上好。 晚上好。 欢迎大家来到上海天蟾逸夫舞台。 今天晚上呢，我们在这里隆重举行的是由上海文广新闻传媒集团联动上海越剧院共同举办的《越女十姐妹》越女争锋金奖演唱会的第二场演出。 应该说，第一场演出还是非常成功的。对。你看演出结束以后，我走到门口，还有很多越剧迷等候在那儿，要让越女十姐妹签名留念。 舍不得离开啊。 对对，他们跟我说呀，说这些小越女呀，太灵了，一个顶一个。我们越剧是后继有人呐。 那是真心话。那叶老师，您怎么说呢？ 我说你们这些越剧迷呀，太棒了，一个赛一个，咱们越剧太有希望了。 说得好，所以为了回报大家的厚爱，今天晚上呢，我们会有更多精彩的拿手曲目。对。那么我们的金奖获得者呢，也将一一登台献给大家。同时还有很多大家熟悉和喜爱的越剧名家也将加盟到我们今天晚上的演唱会当中，以实际行动来支持越女们。 那么第一场演出呢，是吴群打的头炮，非常响亮。那么今天呢？ 今天啊，打头阵的呢是一个小小女生。虽然她长得是小巧玲珑，但是啊，艺高人胆大。那个第一场呢，刚刚做了压轴演出，今天还主动请缨说要第一个出场呢。 那我明白了，是我们上海越剧院的金奖复派花旦盛舒扬。 对，就是盛舒扬。那么今天晚上呢，盛舒扬将和青年演员陶钻怡率先为大家带来一段《展娥》，我们掌声欢迎他们。 冤枉啊！冤枉啊！走。这是何意？ 恳求各位大爷，让我避开刑具，送后宫去。 却是为何？忘不了小夫妻，承蒙赐缘，忘不了夫妻情，情爱无边。再不能陪婆婆从早到晚，再不能尽操持一日三餐，再不能听婆婆教诲良言，再不能尽孝道侍奉堂前。从今后你莫把儿女思念全当作我夫妻。犯下死罪，但等三通炮响，将人头落地。还有话，快快讲来。 想我对我，对的是天地，见得了鬼神。临死之前，我有三桩誓愿。 讲。我倒要看看你的血到底洒在哪里，刮起白脸。第二桩呢？ 这第二桩嘛，我对我，我对我，实在是冤枉啊！午时三刻已到，立即行刑。小生的名字啊，就是唱复派的。舒扬，舒扬啊。 啊，怎么讲？ 复派唱腔舒展昂扬。 啊，就是生来就是为这个舞台的嘛，对不对？刚才看到这个盛舒扬出场，得到大家那么多喝彩声啊，我觉得我们也是为她由衷地感到高兴。确实，我们的越女们通过《越女争锋》这个平台的磨练，迅速地成长了。她们对这个活动其实也是非常的感激。有一位金奖获得者，她就说得很好，她说在初赛的时候，正是全场的一声加油，给了她无穷的动力，让她坚持到了最后，夺得了金奖。 谁？ 她就是来自福建芳华越剧团的尹派小生陈丽宇。那今天晚上呢，陈丽宇将和上海越剧院的青年演员徐来共同为大家演唱尹派的骨子老戏《盘妻索溪》中的花园会选段。 好，那么演出之前是不是也要为她加一次油呢？ 好啊，那我们这样吧，就用这个福建的方言给她加油。 福建方言。 对。 那么加油怎么说呢？ 福建话加油呢叫加油。 加油。 咱们一起来好不好？ 哎，不是，可以，很简单，加油啊！一二三，加油！好，好极了，很棒。 欢迎两位。 娘子她怎么还不来呀？娘子的为人真古怪，好似庙中的观音一样菩萨。任凭我千言万语去劝慰，她待我何曾说过三言句话？思亲如小三上亲，也何至愁肠不能解？哦，难道她另外有隐情？难道我何处得罪了她？今日是中秋逢佳唉，我只得宽宽心，哎呀，耐耐气，慢慢再和他讲。娘子，请来见礼。 家父上礼，不见也罢。 哦，娘子请坐。 随便坐吧。 娘子，此言差矣。人上交往总有礼节，虽是夫妻，也该相敬如宾。你我俱读诗书，通达礼仪，见面怎么连个道理都不讲了呢？ 这…… 啊？ 如此重见一礼。 哎呀呀呀呀呀，有礼奉还，有礼奉还。哦，娘子请坐。 同坐。 数日不见娘子，不知玉体可安，饮食可好，丫鬟可听使唤？ 形体无恙，不劳操心。你命荷香前来请我，不知有何要事？ 娘子，我看你终日独坐房中，只怕要闷出病来。看此地丹桂飘香，明月皎洁，故而特备小盏，请娘子前来散散心呐。哦，娘子，请饮酒。 你不是早就知道我不会饮酒的吗？是。不知还有何事，若无要事，我要回房去了。 娘子，你我虽是夫妻，却也难得久谈。今日既已到此，何必急于回房？就请娘子再坐片刻。娘子，自来我家已有3月，看你终日愁眉不展，不知有何心事啊？ 我哪有什么心事？ 哎呀呀呀呀呀呀！娘子怎说并无心事，这双眉紧锁，长吁短叹，岂是瞒得了人的？娘子，到底有何疑难之事，还是与我说明，我也好为娘子分忧解愁呀。 你可知各人自有生与死，非常生与非常死，非常事与非常情，非常情与无非痴。在是各人自有各人事，可知道夫妻乃是恋爱子。娘子心中有非常事，只怕难瞒我两玉丝。听他言语上萦心，难道今日权当相家子，来猜一猜你娘子的心不是。那你就猜吧。 娘子。莫不是在我家起居不如意，故而你心中闷丝丝。 我好比麻雀飞在凤凰上，还有什么怨不是？ 莫不是丫鬟侍奉不称心，你呼唤差遣他应声是。 丫鬟侍奉无差池，与我何母共相处？ 莫不是我娘亲对你来欺压，你心受委屈难启齿。 临堂时身受诰命为夫人，怎见得欺压小辈失礼之？ 莫不是我妹妹不懂事，言语得罪我娘子。 令妹出言语不是此，我一般见识太无知。 莫不是你被人高风心不甘，软玉丝底下软根扎桂枝。 荣华富贵无足奇，何必要我操心事？ 莫不是你另有隐情也有志，宁愿不愿配玉丝。 啐！你枉为是个官家子，说话不知羞耻，将我与呀配官亲，难道你与我必有私？ 小生并非此意，娘子休要生气。原是我一时失了意，望求娘子来宽恕。哎，行行行行行。这不是那不是，真正难为我娘啊玉丝。我到底不是蓬莱仙家子，今日里难猜娘子的心不是。娘子的心事，我是猜不着了。不过，想来他苦中问一下大家，陈丽雨唱得好不好？好，关键是你们那声嘎又嘎得好，听起来有点像上海话揩油。好，开开玩笑。那么接下来这位呢，同样也是表现不俗，因为也是一位金奖获得者，来自上海越剧院的徐派小生李璐艳。 李璐艳呢，我知道是钱惠丽的学生，对，是徐玉兰老师的第四代传人。 没错。 这个说起钱惠丽呀，她是一位好学生，也是一位好老师，特别注重啊上宽下严。 上宽下严，叶老师怎么讲啊？ 就是学生上台的时候啊，她是笑容满面。啊，她是以鼓励为主，还让他们吃鸡精。 哦，还吃鸡精啊？ 还说两声瓜。 瓜女。 瓜女，对，下台以后呢是非常严格啊，一点错都不放过。有时候还严厉批评，就是把李璐艳都说哭了。 来不得一点儿的马虎。 没错，那这样 上宽下严有什么好处呢？ 那上宽呢，可以让她轻松上阵，发挥应有的水平。啊，那么下严可以以力再战，进步飞快。 啊，所以真的是名师出高徒嘛。 对。 那我们也看到李璐艳的进步呢，确实可以说是突飞猛进的。今天晚上呢，她将携手上海越剧院的一位银奖获得者，也是大家非常喜爱的一位演员，复派花旦裘丹莉，共同为大家带来孟丽君的《游上林》选段。 可今天是挑战自我，她唱的是王派。对，我们掌声鼓励。起边，一片嫩绿报春香。清可知，此乃新摘相思草，草木有情也相思，问里情深深钟情寻我了，哎呀，寻我了。是人草木若有情，真理寻人情当比草情高。隐隐约约去跳动，它疏疏淡淡话上声，我探影在路上分明，看它还有何招架过。春香啊，请问谁是谁？唱起风怎与你起心连带呀云 松？是，请教上联。 好。清风有劲难作吟呐。 明月无枝空照人。 云白山青天有涯。 江声作静地无心。 万丈深潭，叫渔翁如何下钩？ 千层峭壁，劝樵子及早回头。 呀！李清采花过册中，须见字字之句无句从。我若能有此也难，注定是安邦定国好梓童。我悔不留少飞之伤，啊，李清，哎呀呀，怎可与画中美人也不差？啊，李清，来此已是石桥，你我骑马过桥啊。丞相请。 万岁请。 啊，李清请。啊，李清不敢，朕来扶你过桥。 不不不，微臣自己上桥。 好，好。你既是堂堂男子，比例英雄，为什么披戴娇柔不禁风？ 只因我自幼多病常娇恙，从小在父母宠爱中，惯如娇子不禁骂，因此我常娇且把骂江风。 哦，是指你我下马而行啦。 多谢万岁。 信步来到龙池边，见龙池中堆堆游鱼戏水中。正欲请那水里藻蝇成双，正好比一龙一凤喜相逢。 万岁此话理千通，君臣是比龙凤，君子成一峰山，谁言地成暴君，凡家鱼龙常自雄，居安思危古之训，国是为了先是君。 慢，国事无妨明日料定，少时你我同往天香馆，君臣同饮一盅如何？ 万岁！ 今日再说不去，孤可要生气了。来呀，园中张灯，摆驾天香馆。 万岁！ 啊，骊姬来哟。 我们这些小越女啊，个个都是小才女。 哎，真是这样哈。就说是绍兴小百花的尹派小生张灵吧，台上呢，她是一位儒雅洒脱的女小生，台下呢，又是琴棋书画样样精通的大才女。大家记不记得在决赛的时候啊，她的一曲自弹自唱的李白的《将进酒》，那真是令人拍案叫绝。 对，今天和她配戏呢，是上海越剧院的著名演员华怡青。啊，这个华怡青是甘当绿叶啊。同样一出《山河恋》里边的送信，第一场呢是跟王清， 对，王清， 今天也是跟张琳，真可谓是一女两驾，非常辛苦。 好，接下来我们就欢迎他们为大家带来《山河恋》送信选段，大家欢迎。叫送信，你要找吴寿吗？ 是啊，烦劳你请他一声。 小姐请稍待。吴寿来了。 见过吴寿先生。 起来，起来。 呀，啐！哈哈哈。我道你是个君子人，这样的戏弄人家不该呀。 我本是个大将军，岂可与你去送信？ 既然将军有身份，你为何与我算不清啊？ 谁叫你我的说话你不听？吴寿已经得了病，神思恍惚口难言，病势要紧重十分。故而你有话只管对我讲，我何尝与你算不清？ 这样说来是我错怪你了。 如此说来是我当得了你。 不妨事。 小姐，问小姐到此有何干？ 特地前来送书信。 这封书信何人写？ 吴寿的妹妹名梅英， 她不是被人掳去无踪影， 此事我也早知情。那李氏想把皇后害，逼她的口供她不肯，故所以暗中写好书一封，她叫我送与吴寿便详情。 你把书信交与我，我替你去读与那吴寿听。哦，这是我一向托你大忠心，不知小姐肯不肯？ 你把书信来交与我，我替你送与寿先生。 我不是书信是口信， 口信实来呀，我记在心。 这个口信要当心，不可说与那旁人听。出我的口，实你的心，你答应要去送要书信。 既然答应了，岂有反悔，请讲吧。 妹妹，妹妹，啊。叶老师啊，接下来呢，我们要推出的是一对师生组合。 好极了。 哎，那个学生呢，也是一位金奖获得者，是来自绍兴小百花的复派花旦董建红。 那老师呢？ 老师可了不得呀，一出场呢，准能赢得满堂彩的范派小生吴凤花。 好，你看今天又是啊，这吴凤花我得说一下啊，吴凤花是新婚燕尔啊，这两天为了参加我们的演出呢，只能让她的新婚丈夫是独守空房。 哦，独守空房。 所以在这里呢，我觉得有点于心不忍。那我想跟她丈夫对白两句。 啊，好。 啊，她丈夫叫王雪初， 王雪初， 小名叫初初。 初初。哦。 初初。 初初。 凤花也是身不由己，你要多多原谅。此刻你虽然独守空房，但是你要是听到上海戏迷的掌声， 鼓掌啊！ 搿俺更加困勿着了。 叶老师啊，侬个绍兴话讲了木落落好哉啊，讲了介好啊。真的，我觉得吴凤花这点尤其值得应该大家掌声鼓励一下，因为为了大家舍小家，我们在这儿也祝愿她和她的老公能够新婚快乐，天长地久啊！掌声送给他们。 好极了。 好，那么接下来呢，我们就欢迎师生组合为大家带来《吴王悲歌》选段，掌声响起来。 报！大王，越兵已破阵而入，离宫门只有3里之遥。 我们快离开这里，从暗道出去。山那边就是你的家乡，快走，你快走吧。 我不能走。 你不能再犹豫了，再不走就来不及了。 我的心不让我走。 为什么？ 我冤仇未报，我要杀你！ 一句话。 刺痛心扉。将我这里刺吧。刚才是师生组合， 接着是一对金奖组合， 一个是尹派小生李骁文， 一位是吕派花旦张艺清。 接下来他们演唱《 春香传》 爱歌，对口词啊，这是。 对，大家掌声欢迎。春香，公子来了。春香，春香。春香，我们何不定个百年之约？百年之约？百年之后，你我都变作，变作什么呢？春香，你听，这钟声好像在庆贺我们呢。在庆贺我们？越剧呢，大多是传统剧目，所以如何继承发展、常演常新呢，却是一个很重要的课题。 就像刚才的这一出这个《春香传》这个爱歌啊，也是根据朝鲜的同名戏剧改编过来的，所以呢，带给大家不一样的风情，真的是非常的棒。 接下来登台的呢，也是一位尹派小生，是上海越剧院的金奖得主王清。虽然他和李骁文呢都是尹派，但是师出不同。王清的老师呢是赵志刚， 赵志刚， 是吧？李骁文的老师是茅威涛，所以风格也不尽相同。 说到这个王清呢，大家都知道，在进入这个越女争锋的这个比赛之前啊，她在上海已经是小有名气了，而且还成功的举办了东方戏剧之星个人专场演唱会。这在同龄的青年演员当中呢，也可以说是凤毛麟角的，是一位不可多得的优秀的尹派传人。那么今天晚上呢，她将和上海越剧院的一位著名女老生张海玲啊，会同两位越女新秀陈慧迪、孟丽敏共同为大家带来尹派的另一出骨子老戏《何文秀》当中的算命选段。我们热情的掌声欢迎他们。难道我今日虚此行？放声再叫各位呀听，我的算命非别人，冤枉大事也算得清。冤枉大事也算得清。看来这先生有本领，我还是禀明姨母将他请。算一算我夫的冤枉，我才生。真是看相算命啊！ 你快来呀！ 算命啊！ 哎呀，妈妈快来，妈妈快来！哎呀，妈，外面有人叫算命呢。 哦，是吧？ 你不是说要替我姐夫算算命吗？ 哎，是个，是个。 姨母，那位先生言道，贫穷人家算命不要银钱。 哦，不要铜钿个。 还能算出冤枉大事。 哎呦，有介好个算命先生啦，哎呦，真是来得巧，来得好。定金啊，快把算命先生请进来。啊，那个，真是看相算命啊。 喂，算命先生，我们家要算命。 来了，来了。 妈，喏。 啊，妈妈，江湖人有礼。哎，还礼，哎，还礼，还礼。哎，搿个先生有点面熟了哦。啊，妈妈，我出是算命，走南闯北，这海宁嘛，我还是第一次来。哦，侬是头一次来呀？妈妈一定认错了。哎，搿是认错哉，哎，认错哉，认错哉，认错哉。啊，哎，认错哉，认错哉，定金啊，快把台子搬上来。 啊。 定金啊，快去拿张椅子来啊。 啊。 啊，先生啊，我去倒杯茶来啊。妈妈，不用客气。不要紧，不要紧，倒杯茶来。 哎呦，妈！姨母。 哎呦，茶倒来哉。哦，多谢妈妈。先生啊，哎，茶来哉，茶来哉，先生。妈妈，你要算的是男命还是女命？男命啊。请报时辰八字。啊，哎，先生啊，跟我去问来，哎，我去问来了啊。阿侬啊，快将你丈夫的时辰八字快报来。 丁卯年癸卯月丙申日辛卯时。 哦，晓得嘞，晓得嘞。哎，先生啊，哎，问来了，问来了，哎，啊，那，丁卯年癸卯月丙，丙什么？先生啊，跟我再去问来，哎，再去问来了啊。丙申日辛卯时。对个，啊，对个，对个。先生啊，搿侬要老老实实、详详细细个算来啊。 算不准啊，敲你的招牌。 啊，妈妈，人家，二不逢人，早明入赘。妈妈听当。祖上男命21，命里规定失终身。祖上家女全无分，自立人家创前程。出身原是官家子，父母爱她掌上珍。上无兄来下无弟，她是无姊无妹独一人。一九两岁年华忙，三九四岁两生，五九六岁五关口，七岁八岁上玉门，九岁10岁有文昌官，11、12 大人。12算到17岁。哎呀，妈妈！ 哎呦，学生啊，做啥啦？ 17岁上有灾星。 灾星？啥个灾星啊？ 17岁命犯天勾星，无风起浪不逃生，朝中奸臣来杀害，她全家一满门，只有子民能逃生，她是穷途落魄去飘零。可比瞎子过足桥，破船过江险万分。赢得红鸾喜新装，路逢淑女似人迎。男无聘金为表姐，女无媒证是人亲。 真个，真个，真个，先生啊！ 哎呦，哎呦呦呦呦呦！ 真个，真个，真个，真个！啊，哦，先生啊，哦，先生啊，对不起了。 哎呦， 对不起，妈妈。先生，对不起，对不起了。先生啊，侬说个啦，同我干女儿讲个是一式一样个啦。 哎呦，妈妈。 哦，先生啊，对不起，对不起。先生啊，搿么后头来又哪个讨厌？ 哎，后来又怎么样呢？ 哦，待我说来啊。 哎，先生，先生。 17算到18岁。哎呀，妈妈！ 哎呦，先生啊，又哪个讨了？ 18岁又逢大难星，牢狱之灾飞来鸿，人命官司加在身，宁愿小人安在，受屈还冤命难伸。我那求死的官人。啊！ 哎，先生啊，哎，请坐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 。 耳听娘九春，独醉青龙叫好运。今年正当21，今当得中做公卿，莫笑夫妻苦相为。古今状元得欢心。 先生说话不中啊听，胡编乱造哄骗人。我女婿死了3年整，哪有人死再多生？ 吃得吧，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 吃得吧！ 哎，不要吃，不要吃！ 妈妈，吃忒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 ！ 妈妈，你们休得不相信，我此命说来一定真。他命中实在不该死，目今还在世上人。 哎，先生啊，侬做啥啦？ 哦，妈妈，里面是谁在啼哭？ 里面是我个干女儿啦。我实话告诉先生吧，刚刚说一个男命啦，就是我个干女婿。哎，冤枉死了，也有3年了。 妈妈，既有冤枉，因何不去伸冤告状？ 哎，不得告状倒也罢，提起告状我气呀杀。我母女既死去还冤难，对张堂是权势啊大。我愿呀不愿我写告别呀，那个这个板子滚出呀。 那就在网上。 那再到啥地方去告呢？ 妈妈，我一路行来听人讲，有一位仙人寻我出金榜，明朝就可到海宁，你安愿带前去告状？ 那个谁不同志，那个官府不受账，只恐他官员的板子更厉害呀。 他为官清正立朝堂，铁面无私不徇情，你们去告状，一定能够伸冤枉。 今天的压台戏谁来唱？ 也是一对金奖组合。 满台是金， 对。 耀眼辉煌。 而且他们都是来自于上海越剧院。一位呢是双胞胎的妈妈徐派小生杨廷娜，另外一位呢是女人味儿十足的张派老生吴群。 他们合作的《长安悲歌》一定会为我们今天的晚会带来高潮，掌声欢迎他们。看，猖狂困长安，不见援兵救君臣。当心门迎在落冷眼观，方关门诚心弥散见道人。堂堂长安府中人，巍巍帝都镇江亲。自古疾风知劲草，从来梨花见真情。临危受命掌兵权，今夜还拼死战，玉石俱焚。10年前，送儿跳崖离我去，10年来，万念俱灰生死情。为国尽忠在心愿，到九泉亲人团聚，青史留名，青史留名。公公，大人，皇上要你锦衣卫士，拿前日城内贼寇交你的人头，前来觐见，以激励士气，振奋军心。 遵命。公公，皇上他怎么样了？ 皇上，他已到御花园，今日若是城破，他是要以身殉国了。 皇上。 大人，我已将贼寇带来了。 好，带上来。 是。 劝我投降到京城。 皇上有旨，今夜要将你的人头祭见，你还有什么话讲？ 我要见一个人。 谁？ 京城都督李文正。 李文正。 我有要事见他。就是李文正。我就是京城都督李文正。你有什么要事？ 大人，长安城粮草尽，人心离散，他是去白桥亭，志在金湾，劝大人回百姓，审时度势，声名先归于君，大义从啊当。 死到临头还要劝啊，佩服，佩服！ 大人，时间紧迫，请你三思三思三思。 你很像一个人，谁？我的儿子。 你的儿子？ 是啊，这容貌，这眼神，连这说话，可惜他已经死了。 他死了？ 是啊，10年前，他听信了一帮乱民的诂，他救了他，他却被他们害死了。 是被乱民害死的。 要不是这帮乱民作乱，我的儿子也不会白白地死了。 不，你说谎，是你害死了他，是你将他逼上了绝路，是你害死了亲生儿子。10年前一场天灾，遍地荒。灾民求赈到公堂，贪官为了饱私囊，不思赈粮是刀枪。少年郎心不平，手留灾民山中藏，回家禀告老父亲，要为灾民理冤枉。想不到老母儿子反算了，背地里殷勤，金子殷勤。他是谁？他是谁？难道是我儿死去又复生？含泪泣将他端详。是他，是他，是我的亲生松儿，是你吗？真的是你吗？是我，我就是云松啊。你没有死，我没有死，是我回来了。你这个不孝的孩子，你到哪里去了？你讲，你讲啊！这10年为什么连个音信都不给我？你讲啊！血泪流，悲泪流，悲喜泪双流。你是梦，你是幻，究竟啊是儿的身啊！知道苍天将我咒，夺我亲生将我留。想不到覆水难收，日落余生，与我儿人间俱生，人间俱生。松儿，音信都不见我，你为什么要这样折磨你的父亲啊？ 你不是我的父亲。 孙儿， 我信任你，我崇拜你，我将灾民的生死交给你，以为你真的能为民做主，可你，你却将他们都杀死了。你是个骗子，是个冷酷的凶手。 乱臣贼子，罪有应得。 他们走投无路，被逼造反，何罪之有？ 王法条条，岂容违背？ 我怎能抵挡？ 我是奉旨办事，天职难违。 你为何坐上，助纣为虐？ 他们目无王法，对抗朝廷，死不足惜。 我要替他们报仇。 好，你动手吧。孙儿啊，你娘要是活着，看到你我父子反目成仇的样子，她该有多么的伤心啊！ 娘要是活着，一定也会离开你的。 不，她一定希望我们父子重归于好，从今以后再也不分开，就像你小的时候一样。可记得父与子相依为命，那时候天冷落，刻骨铭心。3岁无你也走步，6岁教你读诗文，再与儿同玩耍，听你教的一声声。你的忠心。 不，我不会让你死的。我要救你，我一定要救你。对，我去求公公，求他放过你。我去求皇上，只要他饶过你一死，我愿代你一死。你为什么要来送死啊你？ 因为你是我的爹爹。因为我不愿与你战场相见，更因为我不想看你死在义军的刀下。 时辰已到，准备集结。 我该怎么办？我该怎么办啊？怎么办啊？为伸大义，必有痛声。 为伸大义，必有痛声。为伸大义，必有痛人，进，进。 云松。我的儿啊！ 相公啊！曾记得当年京口初相逢，但见你骨架魁伟胆量雄，相公为国去从军，却在深闺少时逢。这20年来沙场去，谁立下这汗马战功？相公你立功勋，坐步登龙，前进我讨风云起芙蓉。虽然是位高权重，上司亲，忧心忡忡。亲爱的观众朋友， 亲爱的戏迷朋友们， 大家晚上好。晚上好。非常高兴我们又一次相聚到上海逸夫舞台。今天晚上逸夫舞台是灯火通明，人声鼎沸，又一次成为了我们越剧迷关注的焦点，欢乐的海洋。 没错，因为今天晚上呢，即将举行的就是由上海文广新闻传媒集团联手上海越剧院共同主办的《越女十姐妹越女争锋》金奖演唱会。那么，作为我们新娱乐的品牌活动呢，在今天的演唱会上，我们的新越女十姐妹啊，不仅将一一登场，把她们最拿手的精彩曲目奉献给在座的各位，而且呢，还有很多大家非常熟悉和喜爱的著名演员也将加盟到我们的演唱会当中，积极助演，以实际行动来支持越女们。 对，不久前呢，我们举办了轰轰烈烈的越女争锋电视大赛。现在比赛结束了，可是这影响力啊非常持久。现在我碰到观众还在说：“哎，老叶啊，这个最近越女有什么活动吗？你们要让他们经常演出啊。”对，你看这多热情啊！所以，请你们放心，我们的越剧界同仁一定会创造更多的舞台实践机会，让他们不断地磨练自己，从稚嫩到成熟，从成熟到成功。 啊，说得太好了，叶老师。我想这所有的一切呢，我觉得非常离不开我们在座的各位，还有电视机前的观众朋友，您的鼎力支持。所以在这儿呢，叶老师和我也代表我们今天所有的越女们，给大家拜一个早年，衷心的祝大家万事如意，开门大吉。 这个，其实啊，钱云呐，你要是学越剧的话，凭你这身段、扮相、嗓音，怎么也挤进这越女十姐妹了。 是吗？ 小九妹。 哦，小九妹。 这个你说到这个开门大吉呀，开门大吉就是头炮要打响。 对， 所以今天我们演唱会也是这样，头炮要打响。 好。 啊，我们首先请出的是少年持重的张派老生， 对， 也是我们金奖的前三甲，哪位？哪位？说响点儿。好， 对， 吴群。 吴群，说到这个吴群太厉害了，大家有目共睹啊。穿上戏装就是活脱脱一个稳重的老生， 是。 哎，脱下了戏装呢，又是一个娇滴滴的柔媚女生了。 哦，双面娇娃。 对，那今天吴群给大家带来什么戏呢？叶老师？ 他要和我们越女争锋的银奖得主，大家非常喜爱的范派小生王柔桑为我们演唱《李蛙传》里的曲江则子，大家欢迎。 大相公，大相公啊！大相公，你见了老爷千万不能说实话，一定要按老奴教你的话说呀。 钟老，要是爹爹他不相信我的话呢？ 是有老奴在旁与你帮衬的吧。 哦。 去吧。 哎呀，我实在是怕得很呐。 不要怕，有我在，有我在。家燕，大相公回来了。家燕，大相公回来了。中了，你怎么讲？ 大相公回来了啊！ 哦，我儿回来了。 是啊。 我儿在哪里呀？我儿在哪里呀？ 大相公一旁跪着呢。 啊，中了，我命你寻找大相公，你怎么叫这孤老前来？ 他就是我家大相公啊。 他就是你家大相公？ 是啊。 你在哪里找到的？ 东门大街。 是个什么书生？ 哦，是个非常热闹的书生，非常热闹的书生呀。 下跪何人？ 我小儿岳父。 你见了为父因何不抬起头来？ 孩儿不敢抬头。 你抬起头来，你抬起头来呀，你！ 爹爹，爹爹，爹爹，爹爹。 见岳父不由人呐。气断肝肠。我在兄凳中口叫天我生平真人无过犯，却为何报应这奴才？真责怪。想当初，父教你上京赴选，曾为马衣轻裘，样样皆全。父命拿下来信，与你作伴。你临行时抽知府，赠有1000。难道是这些银你生吞活咽，官家只做孤郎，你颠说祖先，你做臣为官，做督察院，父不在，一人在，常州为官。你的母亲高风，令你称贤。小奴才呀，你是鸿门身着蓝衫，你因何如此人下贱我？你快对为父说实言。你与我讲你。 自从女儿把京上，难道你还想娶她为妻？陈元虎啊，无不知在哪里拾得，才生下你这个熟门败户的子孙。你银两用尽，无可再借千金，金库无靠，你还可再等下库。如今你迷恋烟花女子，竟还想娶她为妻。你把我陈门放逐，置于何地也？我陈门清白传家教子孙，思想礼义品德等，夫为人一生多端正，时时可以对鬼神。常州书斋李万明。聪明人上天里。我把你比高阳，杨柳贵人。我把你比周生，生也吉利。我把你比牧羊，也有反复。我陈门岂容你这败族的子孙。爹爹，爹爹，家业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 。家业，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 家业。 你放手哩， 孩儿， 你放手哩， 不起了。 我一腔怒气，见你的面。 家业，家业。 我们的越女啊，是怎么看呢？都是功夫扎实，气度不凡啊。特别是这位吴群呐，哎，你看她，怎么把老生演得入木三分呢？ 就是一个女孩子啊。 是不是？她平时走路，她也是这么走吗？ 叶老师挺逗，你是不是觉得她台上演老生演得那么好，是不是台下肯定也是有点假小子的？ 就是啊。 不然怎么可能演得那么好呢？告诉你，吴群其实非但不是假小子，而且她还很有女人味儿呢。 是吗？ 哎，大家都知道，在决赛的时候，她的一段这个西班牙舞啊，当场迷倒了不少男生啊。 这杀伤力这么强。 对，大家说对不对？对啊。 那么你就改名，不要叫吴群了。 叫什么？ 叫无敌就可以了。 魅力无敌，太好了。 对，对，还是那句话，台上一分钟，台下十年功。 是，那这个接下来请出的这一位呢，也是花了不少的功夫。刚刚生完一对双胞胎，马上回到了这个越剧舞台上，而且据说呢是嗓子更加的亮堂了。那么这一位大家说是谁呀？我想，对，哎呦，没错。已经有朋友已经说出她的名字了，就是我们上海越剧院的徐派小生杨廷娜。那么今天呢，她将和越女新秀陈慧迪共同带来一段《小燕》，掌声送给他们两位。 美呀，真是美呀！ 待貂蝉与温侯添酒。温侯爷，举目盈盈在闺楼，引颈沉两俱愁，解酒聊表仰慕情。 小姐美言暗记心头。 二杯美酒尽饮用，当时英雄未曾后。 夜里莺声沁人心，纤纤玉手透温柔。盈盈双眸把魂勾，暗知你美如酒平日言。 何不琼浆映满斟，劝君畅饮莫怕愁。 自古来，佳人劝酒最销魂，俺何不专一风光饮一风流。请恕吕布冒昧，敢问小姐青春几何？ 二八年华。 二八年华，真正妙丽，可曾许亲么？ 这未曾许亲。 小姐，可知诗经所云：窈窕淑女，君子好逑。 唉，只是未有姻缘。 哦，这姻缘嘛，小姐，想俺吕布自出世以来，赤兔马，踏平天下，方天戟威震乾坤。俺吕布可算英雄吗？ 温侯么。人中吕布，天下无双，自然是英雄也。 小姐既知吕氏英雄，休该， 休该如何啊？ 小姐啊。向吕布双亲面前起誓句，从小孤苦少温柔。终日里求杨廷纳演唱的徐玉兰老师的徐派啊，我再一次感受到徐派唱腔高，实在是高。 好，确实这个声音也高，技巧也高啊。 没错，我在想，如果让徐玉兰老师跟那个帕瓦罗蒂站在一块儿唱啊，他们谁声音高啊？ 哟，叶老师，啊？你怎么那么有想象力啊？ 就是。 哎，不过让我想想哈，如果真的要这样比的话，我觉得还是咱们徐派高。 哦，为什么？你说说。 你看那么多观众支持我。哎，我是有道理的，大家听我说说。 听听，什么道理啊？ 这个帕瓦罗蒂啊，男高音嘛，他最多也就唱到一个high C 了。 没错。 但是咱们徐派啊，上不封顶，我觉得至少能唱high G和high H，对不对？ 有吗？这个，反正用北京话说就是嗨去了。 嗨了去了。 这个听了高亢的，我们再来听点委婉的。 好的，那么其实尹桂芳老师创立的这个尹派呢，我们用上海话说就是勿要忒努哦。 对。 那么接下来呢，也让我们来再次的聆听一下尹派的委婉流畅。为大家请出的同样也是我们这次金奖的获得者，来自福建芳华越剧团的著名的尹派小生陈丽宇，为您带来一段《探月》，掌声欢迎。 玉林，你到底在哪里？在哪里？陈丽宇的演唱再现了尹桂芳老师的风采，其实我很钦佩尹桂芳老师啊。她在江浙沪以外的地方播下了越剧的种子，今天开花了，结果了。 那么在上一个越剧百年当中呢，包括尹桂芳老师在内的众多前辈艺术家，他们辛勤耕耘，开创了越剧繁花似锦的局面。如今，在下一个越剧辉煌的百年当中，传承与创新的任务又落到了年轻的越女们的身上。 从这方面意义讲，我们这越女争锋啊，确实做了一件好事。时代在发展，我们越剧要继承，靠谁呢？就要靠我们的青年人。 对。那这个年轻人当中啊，除了我们的这个年轻的越女们，我觉得我们尤其不能忘记为男女合演、为越剧的发展同样付出了巨大奉献的我们的男演员们，我们也有他们的一份功劳嘛。那今天晚上呢，我们特别邀请到了上海越剧院的著名陆派小生、东方戏剧之星徐标新和金奖获得者来自绍兴小槐花的复派花旦董建红来做一个全新的搭档，为大家带来特别经典的情探选段，掌声欢迎。为何府中门自开呀？王郎开门来。 哦，定是我那夫人今夜备了上好的酒菜，与下官赏月，想是等不及，亲自接我来了。外面叫开门的是哪一个啊？ 是我啊。 你是谁呀？ 我嘛，就是我啊。 哦，是夫人么？ 正是。 哦，是哦，我说是夫人来了么？ 开门了。 哦，来了，来了。这真是闭门不知风月好，开门认得官胚来呀。哦哟哟哟哟，今夜月色虽好，就是风大了些，将灯都吹灭了。 吹灭了也好，记得你我夫妻在莱阳的时节，不是时常吹灯赏月么？ 哎呀呀，夫人，休要说笑，你什么时候也曾到过莱阳来？啊，夫人，请啊。夫人，请呐！啊！ 状元公，你真是贵人多忘事，你我夫妻莱阳两载，相亲相爱，难道全不记得了么？ 啊，打鬼，打鬼，打鬼呀！ 分明是人，怎说是鬼呀？ 你不是敫桂英吗？ 正是为妻我啊。 那黄忠从莱阳回来一道，你接了我的书信，就在海神庙内自缢身死了啊！ 啊，那是他传错了，我不曾死。 哦，你不曾死？ 不曾死。 当真？果然不曾死，王郎请来看，我不分明是你的桂英么？ 那么，你千里迢迢是怎样来的？ 千里迢迢，王郎来得，难道我就来不得么？ 你来做什么？ 一来闻说郎君高中，特来贺喜呀。 唉，时隔半年，还贺的什么喜呀？ 二来么，那我与王郎送药方来了。 药方？什么药方？ 哎呀呀，王郎啊！你真是一登龙门便见房，可见得深夜苦读在迷狂，天寒地冻结冰霜，断你郎君脱衣裳，急得我东京大夫西求医，求得妙方煎高汤，赐与你王郎身健康，保佑你上京赴试名第金榜。上天一别离来阳，为妻我日牵挂夜入梦乡。唯恐你久病在书房，我是千里迢迢来送药方。 一张药方对求情，难得桂英恩义深。我与她患难相知在风尘，今日里我怎能留她一片心？怎奈她原本是清流人女，杨花会怎能再玉宇金盆？今朝你玉家前一旦传扬，岂不是断送我锦绣前程？桂英，此病从未再发，药方不用了。 怎么，药方不用了？ 桂英，你还是回去吧，并非我存心负你，实是为时所迫，出于无奈。你回去吧。 王郎，桂英千山万水，历尽艰险而来，你却收留我这个孤苦伶仃的女子吧。 桂英，我知道你是一个好心的女子，你若在此，要是被我那夫人知道，那还得了啊！ 王郎，君当日相爱，誓不再嫁。我常受鸨儿的打骂，姐妹们的讥笑，如今王郎高中，为妻反遭休弃。我若回去，不要说鸨儿的嘴脸难看，就是那些姐妹们，也会一个一个奚落于我。姑爷自叹薄命，冷落烟花，我只求王郎留我在府上，做一房侍妾。我也深感郎君大恩大德啊。求王郎牵念我往日的恩好，收留我啊，在府中把残生来熬。虽然是做侍妾，难免烦恼，也强自受鸨儿皮鞭藤条。叫桂英只哭得珠泪双掉，何况她依然是花容月貌。上前去轻唤起。莫非王郎答应了？我意乱心慌。多谢王郎。怕只怕夫人知，她定不轻饶。王郎啊，莫道桂英坏缘分，我此心妻再娶，我亦有罪。更何况将妻做妻，罪加一等。啊！定亲我今日不留情，今日留情是留根。桂英，我心已决，不必多言。你若再不回去，我就要问你个冒认官亲、私闯相府之罪。 既然我做奴婢也无处不问，记得你上京之时，我赠你青丝一缕，如今还在身旁吗？ 这是你的头发。 还有那玉扇坠呢？ 玉扇坠么，我实对你讲了，那玉扇坠已做了我与夫人订婚之信物。 啊！ 你若要回命卖一个金钿，也就是了。 玉扇坠，是我爹爹的遗物，不想你，你呀！ 不必多言，借你白银50两，速回莱阳去吧。 桂英已是无家可归的人了。 那么，借你黄金50两，自立门户去吧。 事到如今，你还要我焦桂英再落风尘么？你的于心何忍 啊？哎呀，桂英，今生是我负了你，愿与你来生走绝此路，重结白首。 我却不信。 我对天盟誓。 盟誓？王魁，你已经害死了一个焦桂英，难道你还想再害死一个焦桂英吗？王魁说实此话，令人发火，说什么到来生再结丝萝。你已经害死了焦桂英一个，你还想我到来世再受折磨？ 你莫非是焦桂英吗？ 正是桂英，鬼魂到此。你这贼呀，刚才我试探了你半天实情，你有半点人心，我就饶你不死。不想你竟如此丧尽天良。 哎呀，桂英，你不要来吓我，我明日去请那名僧高道超度于你，超生天界。 我不要超生天界，我是来找你回莱阳去的。 现在不行，现在不行啊！ 为何不行？ 现在我是人，你是鬼呀！ 只要有心，何分人鬼呀？ 桂英，情探》这出戏呢，要求演员是唱、念、做、打，样样精通，是全面考验演员综合实力的一出戏。对。建宏作为一位青年演员，确实不易啊。刚才你说他是什么团的？ 他是来自我们越剧界的一朵奇葩，绍兴小百花越剧团。 绍兴小百花，哎，简称绍百。 绍百，对。 绍百确实出人才啊！听说他们从小就是军事化的管理， 很严格 啊，真是一分耕耘一分收获。 对，没有规矩不成方圆嘛。而且呢，这个绍兴小百花确实是人才济济。这次在这个越女争锋大奖赛当中呢，他们也是成绩斐然啊。接下来，朋友们，我们请上台来的同样也是来自于绍兴小百花，同样也是一位金奖获得者，她就是优秀的尹派传人，台上成熟洒脱，台下活泼可爱的张琳。 好，张琳演唱的是《忆十八》，我们欢迎。爱豆我，爱豆我，爱豆我。哎呀，三伯呀！哎呀呀，三伯呀，三伯呀！梁山伯真是爱豆我，哎呀，爱豆我啊！我心花怒放。刚才张琳在唱啊，观众在鼓掌。我在想，这尹派唱腔，为什么这么受欢迎啊？ 叶老师，您给我们说说为什么？ 因为我觉得这尹派唱腔啊，它脍炙人口，它是以字制腔，以情带声，听起来是优美舒展，伶俐酣畅。 行家呀，叶老师说的句句在理啊，说到我们心里头去了。 那话又说回来了，越剧啊，好就好在百花齐放，美就美在流派纷呈。各家门派它自有千秋，自有特色，自有粉丝一大群呢。 哎呦， 是吧？ 叶老师很逗哈。对啊，那我们听罢刚才这个委婉动听的这个尹派，叶老师，我们再来感受一下高亢激越的徐派，好不好？这个比这个high C还要高的这个徐派。 对，对，好。 那么接下来上场的呢，同样也是位金奖获得者，是来自上海越剧院的徐派小生李璐艳。 对，有印象，因为比赛时候我也来主持了。长着一双大眼睛，有一副好嗓子。今天我们就请她和同样长着一对水汪汪大眼睛的著名复派花旦陈颖为我们演唱《真假驸马》。 好，有请四只大眼睛。 驸马，我万万未曾料到，你还会活着回来。 是啊，我也万万没有想到，九死一生挣扎回来，一家人竟对我如此的冷落。 驸马，我…… 公主，莫非你有难言之隐？ 驸马有所不知，只因你掉下悬崖，全家人都当作你死了，再也不会回来，所以让二弟文忠冒用你的名讳，做了状元驸马。 什么？也是可以冒名顶替的嘛。 不啊。 那一日阴阳岭上看风景，来你我呀先生啊生。此时是牯岭下无犯罪，我是婚姻交加痛在心，是父母血汗文案少一套，女儿的无罪无官无功啊名，为报东家门庭在，历代道家一寄生，对外假扮是夫妻，府内人意所伤分，想不到真真假假就是奈啊我百般无奈，对上东势家人。 公子，我的亲啊。多亏你煞费苦心，巧安排，实现了我一家的荣乐与富贵。难为你父母面前常无悔，难为你带领小弟情心怀，难为你呀，假扮夫妻冒名讳，难为你倾心情意女君，才叶老师啊，你发现没有？刚才我们推出的这些组合呢，基本上都是一位金奖获得者加一位越剧名家，或者呢是一位金奖获得者加一位越剧新秀。对。 但是接下来啊，观众朋友可要注意了，我们推出的是一对金奖组合。 啊，合金，那就分量更重了。 对，不同凡响。而且这两位呢，都是这次《越女争锋》当中给大家留下了非常深刻的印象的这个选手。他们两位同样呢，都是来自于浙江小百花，一位是吕派花旦张艺兴，一位呢是尹派小生李骁文。今天联袂送上一段《春香传》爱歌，掌声有请。 春香，公子来了。丞相，你听，这钟声好像在庆贺我们呢，在庆贺我们。强强联手，满台是金呐。对。更可贵的是，我们浙江小百花呀，简称浙百。对，不光是剧团有这个创新精神，而且我觉得每位演员呢，也都有创新精神。是不是啊？你看刚才我们报幕的时候，一个是宫吕派，一个是宫尹派，但他们唱的好像一个是王派，一个是徐派，对不对？您听出来了啊，这个徐王派，而且听刚才观众朋友给那么多喝彩声，就知道这个徐王流派还唱的真是地道。没错。所以呢，艺术不仅贵在坚持，同样也贵在创新。没错，我想大家都记得1947年老一辈的越剧十姐妹啊，排演了划时代的《山河恋》。今天我们新一代的越剧十姐妹也正在紧锣密鼓地赶排新编的情戏《山河恋》。那好，那在今天的金奖演唱会上呢，我们特邀了上海越剧院的著名演员华怡青和上海越剧院的金奖尹派小生王晶联袂为大家演唱当年的《山河恋》送信。好，我们一起回味过去，展望未来。只管对我讲，我和尚与你算不清。 如此说来是我错怪你了。 哦，如此说来是我当得了你。 不妨事。 小姐，本小姐到此有无故，特地前来送书信，这封书信何人写？ 那湖州的妹妹名黛玉， 她不是被人掳去无踪影， 此事我也早知情。那李氏想把皇后害，逼她的口供她不肯，故所以暗中写好书一封，她叫我送与湖州便详情。 你把书信来交与我，我替你去读与那湖州听。哦，这是我也想托你那封信，不知小姐肯不肯？ 你把书信来交与我，我替你送与受信人。 我不是书信是口信， 口信是来呀，我记在心。 这封口信要当心，不可说与那旁人听。出我的口，入你的心，你答应了去送了书信。 既然答应了，又有反悔，请讲吧。 妹妹呀。 你在讲什么呢？ 我在念信给你听啊。现在我与你口信啊，就是同你见了面，你的美貌像天仙，我和尚爱恋入心田。哦，贤妹啊，我唤你，你不知，我想你，你不见。我你说话，你不回答，我你说的全是肺腑言。 啊？ 哦，贤妹啊，我是一见就钟情你，未知你可否将我怜？前不久，浙江小百花呢有三出大戏啊，同时进军我们上海。这三出戏呢，充满了突破传统、力求创新的意识。 哎，这三出大戏呢，我还都去看了，是《春琴》呐，还有新版的《梁祝》，还有这个《藏书之家》。 对，啊，都去看了。觉得怎么样？看了？ 我觉得这个整个的舞台啊，我觉得非常的新颖布置的，而且形式感很强，我觉得比较适合年轻人的欣赏口味吧。 对，你是代表了这个年轻观众的心声啊。那么有些老戏迷呢也有点意见啊， 哦，有什么意见？ 认为这个越剧啊有点太时尚化了，太音乐剧化了。啊，有些戏呢也删改的比较厉害，看起来有点不太习惯。其实我觉得这样的争论是好事儿，起码大家的注意力啊又集中到我们的越剧上了。 好，那么既然是这样呢，今天我们的压轴大戏呢，就让我们一起回归一下传统，好不好？献给大家经典的《梁祝》楼台会，为大家特邀了来自绍兴小百花的范派小生吴凤花，同时呢，也要请上台来的是我们上海越剧院的一位金奖获得者，复派花旦盛舒扬联袂为大家演绎最最经典的楼台会。 好，让我们在熟悉的旋律当中一起来思考越剧的未来。 梁兄，你我商定分手，别来可好？ 好，好啊，贤妹家居，想必安适。 托梁兄之福，也还好。啊，梁兄此来是路过还是特到？ 愚兄乃特地到此，一来与任国大人请安，二来想望望你家九妹。 九妹？ 哎，是啊。那一日钱塘道上送你归，你说家有小九妹，长亭上面做的媒，愚兄是特地登门送小妹便能归来。 哎。 爹爹做主。 哎，哎，哎。 已将小妹的终身 啊。 许配马家了。 马家？ 马太守的儿子马文才。梁兄，梁兄，梁兄！ 英台，你，我，你，我， 你好。你在长亭是做媒，谁道家有小九妹，既然九妹就是你，你为何又娶马文才？ 梁兄啊，难道你小妹心意尚不知？我情愿嫁与马文才啊。 好啊，爷们啊，我与你山盟海誓，情义在，我心中只有你做英台。你父亲不知许马家，就立得跨马亲自配。 我也曾千方百计把情推，我也曾求尽马家替我媒。怎奈是爹爹受了父女情，不肯把马家亲来配。家，他有财又有势，你两家无势又无财，万一你告到衙门内呀，两兄弟于是乎都要先吃亏。不，不能告，不，不。千万不！两兄啊，两门的单名字，爸爸老母啊，指望得谁？我应该此生的父王。两兄弟，你去说女。 我哪怕九天玄女都不爱。担。您正在收看的是新娱乐戏剧频道。